ޓަވިޔަނިން ޓަކި ޖަހާލީމަ އާންޓިމެން މި ޓަވިޔަނި ޕްރޮގްރާމް ފެށީ ދޯ ކުދިން؟ ޓަވިޔަނިން ފެށޭ އެއްޗެއް ކިޔާބަލަ ފައިކޮ. ޓަވިޔަނިން ޓުކުރި. ޓަވިޔަނިން ޓުކުރި ފެށޭ. ދެން؟ ޓަވިޔަނިން ޓައްޕު. ޓަވިޔަނިން ޓައްޕު ފެށޭ. ޓަވިޔަނިން ޓޭޕް ރޯލް. ޓޭޕް ރޯލް ވެސް ފެށޭ ލާމި. ޓަވިޔަނިން ޓެންޓު. ޓަވިޔަނިން ޓެންޓު ވެސް ފެށޭ. ޓަވިޔަނިން ޓަގު ވެސް ފެށޭ ދޯ. އަޅެ ތިކުދިން ވިސްނާލާފަ ބުނެބަ. ޓަވިޔަނިން ފެށޭ އިތުރު އެއްޗެއް ތިކުދިންނަށް އެނގޭތަ؟ ޓަވިޔަނިން ޓައްޕު. ޓައްޕު. ޓަވިޔަނިން ޓައި. މި ޓައި ވަރަށް ރީތި ދޯ. ޓައި. ޓަވިޔަނިން ޓުކުރި. ޓުކުރި. ޓޯޗު. ޓިނު. ޓީވީ. ޓަވިޔަނި. އާންޓީ، ޓަވިޔަނިން ޓަކި ފެށޭނު. ހިނގާ ޓަވިޔަނިން ޓަކި ތަޅާ ލަވަ ކިޔާލަން. ހިނގާ ދޯ. ޓަކި ތަޅާ ލަވައީ ވަރަށް މަޖާ ލަވައެއް ދޯ. ހުރިހާ ކުދިން ކިޔައްޗޭ އާންޓީއާއެކު އިނގޭ. ޓަކި ތަޅާ ބަލާލާ، ދޮރު ހުޅުވާ ހިނގާލާ، ގޮނޑިއެއް ނަގާ އިށީނދެބަލަ، އައްސަލާމް ޢަލައިކުމް ދަތްދޮޅިއާ. ޓަކި ތަޅާ ބަލާލާ، ދޮރު ހުޅުވާ ހިނގާލާ، ގޮނޑިއެއް ނަގާ އިށީނދެބަލަ، އައްސަލާމް ޢަލައިކުމް ދަތްދޮޅިއާ. މިފަހަރު އާންޓީ މީ ތަޅުވާލާނެ އިނގޭ. ހުރިހާ ކުދިން ކިޔައްޗޭ އިނގޭ. ޓަކި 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 ތަޅާ، ބަލަ ބަލަ ބަލާލާ، ދޮރު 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 ހުޅުވާ، ހިނގާ ހިނގާ ހިނގާލާ، ގޮނޑި ގޮނޑި ގޮނޑިއެއް ނަގާ، އިށީނދެ އިށީނދެ އިށީނދެބަލަ، އައްސަލާމް ޢަލައިކުމް ދަތްދޮޅިއާ. ޓަވިޔަނި. ހާ ށަވިޔަނި ކިޔަމާ. ހާ ށަވިޔަނި ނޫނު ރާ، ކާ ޅަވިޔަނި ކާފު އަލިފު. ވާވު މީމު ފާފު ދާލު، ތާ ލާމް ގާފު ޅަވިޔަނި. ސީނު އާންޓީ، ހިނގާ އިޝާރާތުގެ ބަހުން ޓަވިޔަނި އިންނަކަން ބަލާލަން. އާ، އިޝާރާތުގެ ބަހުން ޓަވިޔަނި އިންނަނީ ކިހިނެއްބާ ދޯ؟ ކުދިން، ހިނގާ ޓަވިޔަނިން ފެށޭ އެއްޗެހި ރާގަކަށް ކިޔާލަމާ. އާންޓީ، އޭރު ވަރަށް ރީތިވެސް ވާނެއްނު. އާ، ވަރަށް ރީތިވާނެ. އާންޓީ މި ތަޅުވާލާނަމޭ. ކުދިން ކިޔައްޗޭ އާންޓީ އެއްކޮށް އިނގޭ. ޓީވީ. ޓީކީ. ޓޯކީ. ޓާޓާ. ޓީވީ. ޓީޓީ. ޓޯކީ. ޓާޓާ. ޓިނު. ޓަކި. ޓަނު. ޓަގު. ޓިނު. ޓަކި. ޓަގު. ޓަނު. ޓޭންކު. ޓަޕު. ޓެންޓު. ޓެސްޓު. ތިކުދިން ވެސް މިފަހަރު ކިޔާލައްޗޭ. ޓީވީ. ޓީޓީ. ޓޯކީ. ޓާޓާ. ޓިނު. ޓަކި. ޓަނު. ޓަގު. ޓޭންކު. ޓަޕު. ޓެންޓު. ޓެސްޓު. ހުސް ޓަވިޔަނިން ފެށޭ އެއްޗެހި ދޯ؟ ޓަވިޔަނި. ޓަވިޔަނި މިދަނީ ޓިއުޝަނަށް. ޓަވިޔަނި ޓަކި ޖަހައިފި. ޓީޗަރު ދޮރު ހުޅުވައިފި. ޓީޗަރު ބުނީ ޓަވިޔަނި މިއަދު އޮތީ ޓެސްޓު. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. ސިއްސުވާލާ. ޑަވިޔަނިން ޓާޓު ކުޅެލާ، ޖަވިޔަނިން ޒިބު އަޅުވާލާ، ޑަވިޔަނިން ޓަކި ތަޅާލާ، ޔާއިން ޔޮޓު ދުއްވާލާ. ޕަވިޔަނިން ޕިއާނޯ ކުޅެލާ، ޖަވިޔަނިން ޖާދޫ ހަދާލާ، ޗަވިޔަނިން ޗަރުކޭސް ކުޅެލާ. ހާއިން ޗަވިޔަންޏަށް ކިޔާލަމާ. އަކުރުން ފެށޭ ކަމެއް ކޮށްލަމާ. ހާއިން ހީލާ، ޝަވިޔަނިން ޝަވިޔަންޏެއް ހަދާލާ، ނޫނުން ނަމާދުކޮށްލާ. ރާއިން ރަކިވެލާ، ބާއިން ބަސްއަހާލާ، ޅަވިޔަނިން ޅަވެލާ. ކާފުން ކިޔަވާލާ، އަލިފުން އަތްޖަހާލާ، ބާއުން ބަސް ބަލާލާ، މީމުން މަތި ބަލާލާ. ފާފުން ފުންމާލާ، ދާލުން ދުވެލާ، ތާއިން ތިރިވެލާ، ލާމުން ލޯމަރާލާ، ގާފުން ގުދުވެލާ، ޏަވިޔަނިން ޏަމް ޏަމް ކިޔާލާ، ސީނުން ސިއްސުވާލާ. ޑަވިޔަނިން ޓާޓު ކުޅެލާ، ޖަވިޔަނިން ޒިބު އަޅުވާލާ، ޑަވިޔަނިން ޓަކި ތަޅާލާ، ޔާއިން ޔޮޓު ދުއްވާލާ. ޕަވިޔަނިން ޕިއާނޯ ކުޅެލާ، ޖަވިޔަނިން ޖާދޫ ހަދާލާ، ޗަވިޔަނިން ޗަރުކޭސް ކުޅެލާ. ޓަވިޔަނި. އެއްދުވަހަކު އުޅުނު ޓަވިޔަނިން ފެށޭ ދުއްވާ އެއްޗެހިތަކެއް. ޓަވިޔަނިން ޓޭންކަރު، ޓަވިޔަނިން ޓްރަކު، ޓަވިޔަނިން ޓެކްސީ، ޓަވިޔަނިން ޓްރެކްޓަރ ދޯ؟ ޓްރެކްޓަރ. މި ހަތަރެތި މީ ވަރަށް ބާރަށް ދުއްވާ ހިތްވާ ހަތަރެތި ދޯ؟ އެއްދުވަހަކު ޓެކްސީ އައިސް ބުނި. ހިނގާ ރޭހެއް ޖަހަން. އަހަރެން ވަރަށް ބާރަށް ދުވާނަން. އަހަރެން މާ ބާރަށް ދުވާނަން. އަހަރެން މާ ބާރަށް ދުވާނަން. އަހަރެން އެއަށްވުރެ ބާރަށް ދުވާނަން. ޔަގީން އަހަރެންކަން އެއްވަނައަށް ދާނީ. އެހެން ބުނެފަ މިހެން މިހެން ހަދަން ހަދާ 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 ތިއްބާ އެތަނަށް އައި ޓަވިޔަނިން ޓޯޗެއް. އައިސް ބުނި އޭ، އޭ، ހިނގާބަލަ އަޅެ ރޭހެއް ޖަހާލަމާ. އަހަރެން އެކެއް ދޭއް ތިނެއް ކިޔާފަ މިހެން ދިއްލާލާނަން. ދިއްލާލާއިރަށް ފަށައްޗޭ އިނގޭ. ހުރިހާ އެއްޗެއް އެއްސަފަކަށް އެތުރިއްޖެ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ! އަހަ! ޓަވިޔަނިން ޓްރެފިކް ލައިޓް އެއޮތް ރަތްބޮކި ދިއްލުނީ. ހުރިހާ އެއްޗެއް ހުއްޓި. ޓަވިޔަނި. ޓައްޕު. ޓައި. ޓުކުރި. ޓޯޗު. ޓިނު. ޓީވީ. ކުދިން، މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާކަށް ވެސް ޖެހިފަ ދޯ؟ ތި ހުރިހާ ކުދިން ބަލަން ތި ތިބީ ކޯޗަކަށްތަ؟ ތި ހުރިހާ ކުދިން ދެން ދުވަހަކުވެސް އާންޓިމެން ޕްރޮގްރާމް ގެނެސްދޭއިރު ޓަވިޔަނިން ޓީވީ ބަލަން ތިބޭނެ ކަމަށް ހީކުރަން. ވައްސަލާމް އަލައިކުމް. ގުޅިފަ، ގާފާ.